ใส่สมองเอา สวัสดีครับผม คนอีสานบ่พื้นเมืองครับ มื้อนี้สิเฮ็ดนึ่งไก่ครับผม นี่เครื่องเทศ มีหยังแหน่ปุ๋ยนี่ มีตะไคร้ พริกไทยครับผม พริกแห้ง แล้วก็ใบกะเพรา ใบหยังก็ กะเพรา แล้วก็กระเทียมครับผม คือตำให้ละเอียดครับ เป็นพริกแกงทำเอง ครับ เป็นพริกแกงทำเองนี่ครับ ไก่บ้านครับผม ไก่บ้าน ไก่บ้านๆ นี่แหละครับ ก็ยังทีมงานเว้าที่บ้านนี่แหละครับ เว้าเล่นไปสิครับ นะครับ สูตรนึ่งไก่มื้อนี้ครับ ให้ผมเฮ็ดเองบ่ แม่น โอ้ย กูขุดหลุมไว้อยู่พุ่น ใส่ขุดไว้แล้วบ่ เออ ห้องน้ำมีอยู่ โอ้ ห้องน้ำมีบ่ คลุกเคล้าเลยใช่ไหมเนี่ย สูตรผมดีกว่า ยาที่สวยผม ตำเครื่องปรุงเรียบร้อย เข้ากับคลุกเคล้าครับผม คลุกเคล้า คลุกเคล้า นี่ครับ มันแก๊สบ่ค่อยดีปานใด เครื่อง อันนี้พวกก็น้ำส้ม มีน้ำส้ม โอ้ มันไหม้เด้ บ่ สัมผัสให้พร้อม เอาเห็ดใส่อยู่ ใช่ครับ ใช่ ใส่เลยเนาะ นี่ครับ เห็ดฟางใส่พร้อม ใส่ด้วยครับ กินได้เบิด ขอให้สุก สูตร ลองเบิ่งครับสูตรนี้ คือตำเรียบร้อยแล้วครับ เอายิ้มใส่กล้องนะ ยิ้ม ยิ้ม มา ได้ส่ำนี้แล้วครับ เดี๋ยวหมักดี ครับ พริกขิงข่าตะไคร้ไม่ต้องไปซื้อที่ตลาด กับทีมงานครับผม เดี๋ยวปุ๋ย แต่บ่มีก็ไปหาลักเอาแล้วขาเฮียน ไปเรียนมาได้ปุ๋ยคือเป็นไงเนี่ยมันยัง เห็นไหม นี่ครับ เราเรียนมาแต่พิษณุโลก ซอสหอยนางรมครับผม เรียนมาแต่ครัวหนู บอก มันบอกคือหมาเถอะ มันเป็นผลิตมาจากกากน้ำตาลครับ ใส่หลายแซ่บหลาย ใส่เบิดโลดน่ะ บอก ใส่หลายใส่เบิดโลดแล้ว ฝนก็สิตกครับ อันนี้คือซอสปรุงรส ซอสอย่างไร ห้ามออกอากาศ ว่าซั่นเขาเจ้าว่า โอ้ บ่ครับ กาบอกห้อยสมบูรณ์ ว่าสมบูรณ์เลยนะอ้วน อ้วนนะ นี่ครับ รสดี โอ้ ผงชูรสใส่แล้วเนาะ ผงชูรสใส่แล้วครับผม น้ำปลา ปรุงใส่ด้วยกันแล้ว น้ำตาลนึกว่า มีถุงบ่ พูดโรงงานน้ำตาลแล้วมันแจ้ง ใกล้อยู่ดอกครับ อยู่ใกล้โรงงานน้ำตาลอยู่ เกิดราคาแพงกว่าหมู่ แต่ว่าอยู่นี่ โอ้ย เดี๋ยวบ่พลาด ใกล้โรงงานเดี๋ยวซื้อเด้ เขาบอกส่งให้เฮาเด้ พูดเขาส่ง บ่ว่า เดี๋ยว แม่นครับ หลายอยู่ในโรงงานน้ำตาลอยู่เลย โอ้ย น้ำตาล น้ำตาอีสานตัวนั้น โอ้ น้ำตาอีสาน นี่หอยพวกนี้พุ่น เบื้องฟ้านะ ได้เรื่องสี เบื้องฟ้า เกินแล้ว ครับ นี่ครับ แต่มันเห็นบรรยากาศนี่ ถ่ายเบิ่งอยู่ครับ ขี่ฟ้า พายุเข้าแล้ว พายุเข้าสิมาลูกบักใหญ่เลยครับ พายุฝน พายุเข้านะ พายุเข้า แล้วพายุเข้า น้ำท่วมเบิดละ เข้า กันเทียขาดบ่มีเทียม ทีมงานนี่เป็นส่วนปากกันเทียบาดนี่ มื้อนี้บ่าวปีกใส่บ่อยู่บ้านครับ ไปหาใส่เบ็ดคือจังได๋บุ บ่าวสงกรานต์นี่ยากนำนาอยู่ครับ น้ำท่วมเขาเรา โทรเอิ้นแล้ว อยู่นาว่าซั่น นอน เป็นคนนอนนาครับ เดี๋ยวผมสิไปหาเพิ่นอยู่ครับ เพราะว่าแต่ว่าทางมันไปยากครับช่วงนี้ ฝนตกดูหลาย โอ้ย ส่วนสิไปฮอดเลย รถกระบะคือสิไปบ่ได้หรอกครับ ต้องลัมโบร์กินี ลัมโบร์กินีครับ รถมอไซค์ไปยังสิได้ครับ จังว่าบ่ได้ไปหาเพิ่นจักเทื่อครับ ว่าบรรยากาศอยู่เถียงนา ผมอยู่ไปใส่เบ็ดนำเพิ่นอยู่ดอก จังว่าบ่ค่อยเห็นเพิ่นเด้อครับเด้อ ช่วงนี้บ่าวสงกรานต์ อ่ะ ชิมเบิ่งกันนะ นัวอีหลีครับ ขาดน้ำปลา เอาแบบบ่ต้องมีน้ำจิ้มก็ได้ครับ หอยได้มีหอย อันนั้นบ่ต้องไปสนใจนะครับ ของใส่ซาดนั่น เทิงๆ นั่น เสียเพิ่นดอกนั่น พอเราไป เราเมือง ไหนจะซาดเราใส่มัน ซาดรับใส่ เอ้ย รับใส่ซาด เราไป ยังไปแล้วอะ ไปอิหยังก็ไปขุด อย่าให้มันเดือด อัดคันแท้ อัดคันแท้อยู่ครับ รับใส่ซาด ปาดคันแท้เพิ่นอยู่ ก็ซาดบ่ต้อง หลายกองนะครับ ลำเมื่อย เรื่องปลาตามของเขาของนี่ พี่ เดี๋ยวจะเฝ้าก็ได้ ใส่อีกหน่อยเลยเดี๋ยววิกกี้ไหม ใส่อีกหน่อย เหนียนที่หนุ่มตัว บ่ บ่ มันพูดเกี่ยว นี่ครับ หน้าตา หน้าตาเป็นอย่างนี้แหละ ลงหม้อครับ มาที่นี่ ตามชมตอนต่อไป นะครับผม วันหนึ่งนี่ดี แล้วก็เทถิ่มตำแจ่วมากินกับเขากัน หาบักถั่วตัวมาตำ เอาแบบนี้เลยบ่ บ่ บางเลยครับ โอ้ย บ่ต้อง วางลงเบิดเลย เออ ปาดพี่น้อง ใส่เห็ดเฟียงพร้อม เห็ดฟางพร้อมครับ ใช่ มาเรื่องเสีย มาจะรู้ ดูไปได้กินที่ไส ดูว่าที่เขาอยู่หม่องใด ใช่เลยเด้อ มันเป็นแค่ บ่ มาเสียรู้ รู้ว่าที่เขาก็ไม่กินอยู่หม่องใด ทหารเนาะ อาร์มี่นะ อาร์มี่ยูไนเต็ด บุก ยุบุก ยุบุกพร้อม ครับ โอเค โอเค ครับ หม้อหนึ่งเลย คลาสสิกขนาดครับผม มันใกล้สิปลดประจำการแล้วนี่ ใกล้สิเกษียณแล้ว อาร์มี่ น้ำไม่ต้อง น้ำไม่ต้องอาบ มาเลย โอ้ย มาแม่ มันใกล้สิเกษียณแล้ว โอ้ มันบ่ ไปบอกของโรงเรียนส่งให้ย่าว่า ได้เวลาเกษียณแล้วหน่อยนี่ คือเฮาขั้นตอนที่แรกก็คั่วไก่เรียบร้อยแล้วครับ ก็มาตำอีข่า พี่เบา มี เอาไม้ให้เด้อ ตะไคร้ เดี๋ยวสิออกให้ดอก ใกล้เวลาเกษียณแล้ว หม้อหนึ่ง หม้อ อยู่การงานไปแล้ว อ๋อ นิมนต์ไปไว้นาใช่ไหม หาใหม่ครับผม เดี๋ยว เราจะร่วม สิเฮ็ดเป็นครัวบ่าวไทบ้านที่มันเฮ็ดไว้อยู่ ว่าเฮ็ดกินและกินดูครับ ก็ต้องเฮ็ดจบเจือ จบเจือหน่อย ตัวนี้มันต้องนิมนต์ไปที่นาแล้วครับ บันไดไม้ครับ แต่เก่าเป็นข้อ อิหยังเกาะ ค้อนไก่ ค้อนไก่ขึ้น ทางไก่ขึ้น โอ้ นี่ใส่ลิฟต์แล้วครับเนี่ย มันนี่ขึ้นแบบ แต่ว่าฝนตกนั่นคือแค่ไว้เด้อ ของบ่าวไทบ้านครับ แล้วมาตรวจนายเฮ็ดหม่องนั่ง ไปยังก็บ่ได้ไปปานกันแท้บ่ บ่าวมัด โอ้ย ใส่ชาติ ตัวทหารก็รับใส่ชาติตัว ครับ บ่าวหอย ไปเกือบบ่ฮอดสามหมอแล้ว รถ คั่วไก่ให้ครับ บ่าวหอยเป็นคนคั่วไก่ ฟักไก่ครับ ก็สิบ่มีหยังหลายล่ะครับ ตะข่า ใบกะเพรา กระเทียม ตะไคร้ พริกไทย ครับ บ่าวปุ๋ย เขาตั้งขึ้นใจแก่ เดี๋ยวรออีกประมาณจัก 20 นาทีครับผม มันโคตรแข็งเลยนะนี่ ปูตีห้อยเขาเนาะ ปูซี่ก็ยังง้อเนาะ สู้นั่นบ่ได้ สู้มาอีเหม่งบ่ได้ ขนาดสุดๆเลย อีเหม่งให้บัด กระท่อมซุ้มสาวเมินครับผม โอ้ยลม ขนาดเพิ่นยังคือเยคือเยนี่ ฟาดลมมาเสีย ฟาด คือมากับฝนแล้วครับผม ยิ้มกลางสายฝนเนาะ โอ้ เย็นดีสำบายครับ ฟ้าฮ้องพร้อม ไปฟังเสียงกู โอ้ ครับ เสียงลมมาแล้วครับ พายุเข้าอีกแล้ว นาบ่าวหอยก็ท่วมอยู่ครับ เด้อ เขาเพิ่น ทุ่งนาเพิ่น แต่ว่ามันน้ำลดลงครับ แต่ว่าลูกนี้ก็สิมาอีกแล้ว เอา ฝนตกบ่พร้อม ฝนก็ตกพร้อมบัดทีนี้ อ้าว เดี๋ยวครับ ก็ซุ่มตอนคลิปไอ้กินเด้อครับเด้อ ตอนสุกแล้ว เดี๋ยวสิถ่ายให้เบิ่งอีกทีนึงครับ ฝนก็สิตกครับผม ตกนะครับ โอ้ย ปิดเพลง ปิดหยังก่อนครับ โอ้ ฟ้าฮ้องครับ เตรียม ครับ ฝนตกแล้วครับ เดี๋ยวถ้าชมตอนสองนะครับเด้อครับ เดี๋ยวตอนกินตอนสองกำลังใส่หม้อใส่นี่ครับ ครับผม สวัสดีครับ